평화로운 곳이었습니다. 들꽃 같은 사람들이 있었습니다. 슬픔은 먼 나라 이야기였습니다. 하지만 갑작스레 불기 시작한 바람은 이곳에 거친 파도를 몰아왔습니다. 멀게만 느껴졌던 슬픔은 코앞에 다가왔고 아무 영문도 모른 채로 꽃들은 꺾이고 말았습니다. 나는 이 길을 걷습니다. 그들도 이 길을 걸었습니다. 나는 이 꽃향기를 맡습니다. 그들 또한 이 향기를 맡았습니다. 사라졌지만 남았습니다. 이 흔적들까지 모두 사라졌다면 덜 아팠을까요? 여기 남은 주인 잃은 터전이 그날의 아픔을 자꾸만 불러옵니다. 내 마음도 텅 비어버렸습니다. 눈을 감으면 그날의 비명 들려오는 것만 같습니다. 그 지옥 같은 순간을 단단히 붙들고 버틴 건 이 자리에서 꼼짝을 않던 돌담뿐입니다. 기억하라고, 잊지 말라고 외치는 것처럼. 그날 이곳을 덮친 파도는 어느샌가 썰물처럼 빠져나갔습니다. 슬픔도 한참을 무뎌지더니 다시 먼 나라 이야기가 되었습니다. 하지만 상처는 우리 기억 속에 새겨져 있고 그 기억을 가지고 살아간다면 그 기억은 우리가 앞으로 갈 길을 비춰줄 겁니다.